އާންމު ގޮތެއްގަ އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ތެރޭގަ މައިގަނޑު މި ބަލަނީ ވެސް ތިބޭފުޅުންނާ ހަމައަށް ރާއްޖޭގެ އެކި ހިސާބުގަ ހިނގާ ތަފާތު ހަރަކާތްތަކާ މި ހިންގޭ ތަފާތު އެކި އެކި ވޯކްޝޮޕްތަކާ ނޫނީ އާންމު ޖަމިއްޔާ ޖަމާއަތްތަކުން ހިންގާ ކަންކަމާ ބެހޭ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުން. އެހެންނަމަވެސް އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ތެރޭގަ އަބަދުވެސް އިނގޭތޯ ވިސްނާ ނުވަތަ ބަލާ އެއްކަމަކީ އަޅުމެންގެ ކޮމިއުނިޓީގެ ރައްކާތެރިކަމަށްޓަކާ ކުރެވޭ ތަފާތު އެކި އެކި ކަންތައްތައް، އަދި އެކަންކަން ހިންގުމަށް މި ތިއްބަވާ ބޭފުޅުންނާ އެކުގަ އެ ބޭފުޅުން މި ކުރިއަށް ގެންދަވާ ތަފާތު އެކި ކަންކަމާ ބެހޭ މައުލޫމާތު އަޅުމެންގެ އާންމުންނާ ހަމައަށް ހިއްސާ ކުރުން. މިގޮތުން ހަމަ އަޅުމެންނަށް ދާދި ފަހުން ހަމަ މި 41 ވަނަ ބޭސިކް ޓްރޭނިން ކޭމްޕް ނިންމާފަވާ ކުދިންނަށް މި ދަސްވެނިވުން ނިމުމުގަ މި ޕޮލިސް ކޮމިޝަނަރ ނަވީދު ވެސް ހަމަ ވާހަކަފުޅު ދެއްކެވިހެން، ޕޮލިހުންގެ އެންމެ މައިގަނޑު އެންމެ ބޮޑު މަޤްޞަދެއް ގޮތުގަ މިއޮތީ ހަމަ އަޅުމެންގެ މި މުޖްތަމަޢު ތެރޭގަ މި ހިމާޔަތްކަން ނުވަތަ އަމަން އަމާންކަން ކަށަވަރު ކޮށްދިނުން. އެހެންކަމުން ގިނަ މަސައްކަތްތަކެއް އަޅުމެންގެ އާންމުންގެ މި ދިރިއުޅުމުގެ ތެރޭގަ މި ހުރި ކަންކަމުގަ ހިތްހަމަޖެހުމެއް ގޮތުގަ އަނެއް އަމަން އަމާންކަން މި ގާއިމްކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ދަނީ ކުރަމުން. އެހެންކަމުން މިއަދު އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނާ ހަމައަށް މި ކުރިއަށް މި އިންޓަވިއުގަ ބޮޑަށް މި ބަލާލަނީ ހަމަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ފަރާތުން ކުރިއަށް ހުރި ބައެއް ކަހަލަ ކަންތައްތަކާ ބެހޭ ގޮތުން އެ ބޭފުޅުން މިވަގުތު ހަމަ މި ތައްޔާރުވަމުން ތައްޔާރީތަކާ ބެހޭ ބައެއް މައުލޫމާތުތައް. މިގޮތުން އަޅުގަނޑާ އެކުގަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ފަރާތުން ދެ ބޭފުޅަކު އެބަ ބައިވެރިވަޑައިގަންނަވާ، އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އާމިނަތު ނިޝާނާ އަދި އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އާދަމް ނަވީދު. ދެ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ވަރަށް ބާއްޖަވެރި ހެނދުނަކަށް ދެން. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްޙަމްދުލިއްލާހް، ހަމަ ރަނގަޅު. ދެން އަޅުމެން ހަމަ އަބަދުވެސް ދައްކާ ވާހަކައެއް ދެއްތޯ މި ޓްރެފިކްގެ ވާހަކަ ނޫނިއްޔާމު، މި ސަލާމަތާ ރައްކާތެރިކަމުގެ ވާހަކަ ނޫނިއްޔާމު، ވައްކަންތައްތަކުގެ ވާހަކަ ނޫނީ، މިހެން ގޮސް ތަފާތު އެކި އެކި ވާހަކަތައް އަބަދުވެސް ދެކެވޭ. އެހެންނަމަވެސް ތިބޭފުޅުންގެ ވަރަށް ބޮޑު ފޯކަސްއެއް އަބަދުވެސް އޮވޭ އެކަލަ އާންމުންނަށް އެ އެޝުއަރެންސް ދިނުމަށްޓަކާ، އޯކޭ، މިކަންކަން ހުރީ މިހެންކަން ނުވަތަ ސަލާމަތީ ނުވަތަ ރައްކާތެރި ފިޔަވަޅުތައް އެޅޭނީ ގޮތްތަކާ ބެހޭ ގޮތުން އަބަދުވެސް އިލްތިމާސް ކުރަމުން ގެންދަވާ. ކިހިނެއްތޯ ތިބޭފުޅުންގެ މި އެވެއާނަސް، ކޯ އެވެއާނަސް ފޯކަސްތައް މިވަގުތު މި ރޭވިފަ މިހިރީ؟ އާދެ، މީ އަޅުމެން މާދަމައަށް ހާއްސަކޮށްގެން 18 ޑިސެމްބަރު މި ދުވަހަށް ހާއްސަކޮށްގެން އަޅުމެން މި ގެންދާ ހާއްސަ ހަރަކާތަކީ މި ސްކޫލު ބަންދާ ގުޅިގެން ގިނަ އާންމު ރައްޔިތުން މާލެއިން ބޭރަށް ފުރައިގެން ދިޔުމުންނާ ދާއިރުގަ މި ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކަށް އެވެއާ ކުރުމާ އަދި މި ނިއު އިޔާގެ އޮޕަރޭޝަނަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުމެން ކޮމިއުނިޓީ ޕަލްސް ޗެކްގެ ނަމުގަ ހިންގޭ އެވެއާނެސް ހަރަކާތެއް މީ އިނގޭތޯ. ދެން މި ހަރަކާތުގަ އަޅުމެން ހަމަ މާލޭގެ 48 ސަބް ޒޯނަކަށް އަޅުމެން ބަހާލާފަ މި އިންނަނީ. މި އޭރިއާތަކަށް އަޅުމެންގެ ހަމަ ފުލުހުން ސްޓޭޝަންތަކުގެ ހަރަކާތްތެރިވާ ފުލުހުންނާ އެންޓި ސްކޭމްއާ މި ޓްރެފިކް ޕޮލިސްއާ މި ހުރިހާ ފަރާތްތަކަށް އެކުވެގެން އަޅުމެން ހަމަ އެއްގަޑިއެއްގަ އެއްވަގުތެއްގަ މާލޭގެ ހުރިހާ ރައްޔިތުންނާ ބައްދަލުކޮށް، ރައްޔިތުންގެ ކަންބޮޑުވުންތައް ދެނެގަނެ، މި ކުށާ ކުށުގެ ވެށިން ސަލާމަތްވާންޖެހޭ މި ކަންތައްތައް ހަމަ އެވެއާ ކުރުން އިނގޭތޯ. އާދެ. ކޮމިއުނިޓީ ޕަލްސް ޗެކް އެހެން ނޫންތޯ؟ ދެން ހަމަ ވަރަށް ރަނގަޅު ނަމެއް މިކަމަށް ވަރަށް ޖަސްނަވި ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރަނީ. ދެން މުޖްތަމަޢުގެ ވިންދު އެހެން ނޫންތޯ؟ ޗެކްކޮށްލާ ބަލާލުން. ކޮބާތޯ ތިބޭފުޅުންނަށް މިކަންކަމުގަ ދެން ފާހަގަކުރައްވައިފި ހަމަ މި ބޮޑު ބަންދުވެސް މިހާރު ކުރިއަށް މި އައުމާއެކީ ގިނަ ފަރާތްތަކުން ހަމަ ރާއްޖެއިން ބޭރަށް ވަޑައިގެންނެވުމަށް ނުވަތަ ރާއްޖެ ތެރޭގެ ވެސް ހަމަ އެކި ދިމަދިމާލަށް ދާއިރު ގެތައް މި ހުންނަނީ ހުހަށް. ނޫނިއްޔާ މި ކިހިނެއްތޯ ތިބޭފުޅުންގެ މި ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުން ވެއްޖެ އާންމު ގޮތެއްގަ މި ގޮތަށް ބަންދެއް އަންނައިރުގަ މިކަންކަމުގަ ކިހިނެއްތޯ ތިބޭފުޅުންނަށް މިހާތަނަށް ފާހަގަކުރެވިފަ ހުރި ކަންކަން ހުރީ؟ އާދެ، ޝުކުރިއްޔާ. ހަމަ މި ނިޝާނާ ފާހަގަކޮށްލެއްވި ގޮތަށް އަޅުމެންނަށް ވޭތުވެދިޔަ އަހަރުތަކުގަވެސް ފާހަގަކުރެވިފަ އޮތް ކަމެއް އެއީ މިގޮތަށް މި އަންނަ ބަންދު، ހާއްސަކޮށް ސްކޫލް ބޮޑު ބަންދު އަޅުމެން މި ކިޔާ ޑިސެމްބަރު ބަންދު ތެރޭގަ މި ރާއްޖެ ހާއްސަކޮށް ގްރޭޓާ މާލޭ އޭރިއާގަ ކުށްތައް އިތުރުވާ ކަން ފާހަގަކުރެވިފަ އޮންނަ ބަންދެއް މި. ހަމަ އެ ފާހަގަކުރެވި ގޮތަށް އަޅުމެން ކުރީ އަހަރުތަކަށްވުރެ ތަފާތު ގޮތަކަށް މި އެވެއާނަސް ކެމްޕޭން 48 ދިމާލަކަށް ބަހާލައިގެން ވީހާވެސް މިކަމަށް ގިނަ އަދަދެއްގެ ފުލުހުން ނެރެގެން މިހާރުގަ ރާއްޖޭގެ ކްރައިމް ޓްރެންޑުގަ މިހިރަ ކްރައިމްތަކާ ގުޅޭ މައުލޫމާތުތަކެއް ތަފާތު ގޮތަކަށް ވީހާވެސް ގިނަ ބަޔަކަށް ފޯރުކޮށްދެވޭނެ އިންތިޒާމެއްގެ ތެރެއިން ރޭވިފައި ހަރަކާތެއް މީ. ދެން މީގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް އަޅުމެން އެމްފަސައިޒް ކުރާ އެއް ކުށުގެ ބާވަތް އެއީ ސްކޭމަކީ. އަޅުމެންނަށް ފާހަގަކުރެވޭ ސްކޭމަކީ ވެސް މިގޮތަށް އަންނަ ބަންދާ ގުޅިގެން ހަމަ ޓްރެންޑަށް ވަރަށް ބޮޑު ބަދަލެއް ގަންނަ ބާވަތެއް. އެ އަޅުމެން ސްކޫލް ބަންދުވެ ސްކޫލް ހުޅުވޭއިރު އެއްކަލަ ސްކޫލް ސާމާނު ގަތުމާ، މި ކަހަލަ ފިހާރަތައް ގިނަވުމާ، އެހެން ގޮސް ސްކޭމަރުން ވެސް މި ކަހަލަ އޮޕޮޗުނިޓީ އެބަ ބޭނުން ކުރޭ، މި އެމީހުންގެ އެ އުކުޅުތައް އިތުރުކޮށްލަން. އެހެން އަޅުމެންނަށް ހަމަ އެގޮތުގެ މަތިން ފާހަގަކުރެވޭތީ މިއަހަރުގެ މި ހަރަކާތް ކުރިއަށްދާއިރު ވަރަށް ބޮޑަށް ސްކޭމް އެވެއާނަސް ވެސް މީގެ ތެރެއަށް އިންޓަގްރޭޓް ކޮށްގެން އެ މައުލޫމާތު ވެސް ދެވޭނެ އިންތިޒާމެއްގެ ތެރެއިން އަޅުމެން ކުރިއަށްދޭ. ހަމަ އެއާ އެކުއެކީގަ އަޅުމެން އަބަދުވެސް ފާހަގަކުރެވޭ ކަމެއް، ސްކޫލް ބަންދާ ގުޅިގެން ގިނަ ބަޔަކު ފުރައިގެން މާލެއަށް ދިޔުމާ، މާލެއަށް ގިނަ ބަޔަކު އައުމާ، މި ހަރަކާތުގެ ތެރޭގަ އަޅުމެން އެބަ ފާހަގަކުރެވޭ ބައެއްފަހަރު ފުރައިން ވަޑައިގަންނަވާ ބޭފުޅުން ގެދޮރުގެ ސަލާމަތަށް އެކުރަންޖެހޭ ކަންކަން އެންމެ ރަނގަޅަށް ކުރެވިފަ ނުހުރުމާ، ހަމަ އެއާ އެކުއެކީގަ ދުއްވާ އުޅަނދު ފަހަރަށްވެސް، އުޅަނދު ފަހަރުގަވެސް ރައްކާތެރިކަމަށް އެކުރަންޖެހޭ ބައެއް ކަންކަން ކުރެވިފަ ނުހުންނަކަން. އެހެން އަޅުމެންގެ މި ޕްރޮގްރާމް، މި އެވެއާނަސް ކެމްޕޭންގެ ވަރަށް ބޮޑަށް ފޯކަސްއެއް މިދެންނެވި ކަންކަމަށް ރިއާޔަތް ކޮށްފަ އަޅުމެން އެ ތަރުތީބު ކުރެވިފަ މިއޮތީ. ދެން ޖުމްލަކޮށް ތި ވިދާޅުވިހެން އަޅުމެންނަށް ހަމަ ކޮންމެ އަހަރެއްގެ ވެސް މި ބޮޑު ބަންދާ ގުޅިގެން މިދެންނެވި ސައިކަލް ވައްކަން، ގެދޮރުން ކުރެވޭ ވައްކަން، ސްކޭމް، މިކަހަލަ މައްސަލަތައް ހަމަ އިތުރުވާކަން ފާހަގަކުރެވޭ. ދެން އަޅުމެންގެ މި ފަހަރުގަ އެހެން ފަހަރާ ތަފާތަކީ އަޅުމެންގެ ޓާގެޓަކީ ވީހާވެސް ގިނަ ބަޔަކަށް، ވީހާވެސް ގިނަ ބަޔަކަށް އަދި މީގެ ތެރޭގަ ގިނަ ބައެއް ރައްޔިތުންނަށް މި މައުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ މީގެ ކުރިން އަޅުމެން ޓީވީ ޕްރޮގްރާމްތަކުގަ އަރާ މި ގޮތަށް މި ވާހަކަ. އެކަމަ އަޅުމެން މަގުމަތީގަ މި ހިންގޭ ހަރަކާތުގަ އަޅުމެންގެ މީޑިއާ ޗެނަލްތަކާ މި ހުރިހާ ބައެއްގެ ބައިވެރިވުމާ އެކުއެކީގަ ވީހާ ސޯޝަލް މީޑިއާ ވެސް ހިމެނޭ ގޮތަށް ގިނަ ބަޔަކަށް މި މެސެޖުތައް ދާނެ ގޮތެއްގެ މަތިން އަޅުމެން މިފަހަރު މި އިންތިޒާމް ކުރެވެން މިއޮތީ. އާދެ، މި ނަވީދު ފާހަގަކޮށްލާފި ދެން ވަރަށް މުހިއްމު ޕޮއިންޓްތަކެއް ތީގަ އަޅުގަނޑަށް ހަމަ އާނީ ފާހަގަވެގެން ގޮސްފި. އިނގޭތޯ ހާއްސަ ގޮތެއްގަ މި ސްކޭމް އިތުރުވެގެން ދިޔުން. ދެއްތޯ ދެން މި އިޔަރ އެންޑް ސޭލްއޭ ކިޔާފަ ސްކޭމް އައިސްދާނެ، ނިއު އިޔާސްގެ އަނީ މި އޮފާތަކޭ ކިޔާފަ ސްކޭމް އެބަ އާދެ. މިހެން ނޫން ވެސް ހަމަ ތަފާތު އެކި ގޮތްގޮތަށް ސްކޭމަރސުން ސްކޭމް ކުރަމުން މިހާރު އެބަ ދަނީ. އަޅުމެންނަށް މި ފާއިތުވެދިޔަ އެއް ހަފްތާ ތެރޭގަ ބައެއް ކަހަލަ ސްކޭމްތައް ތަންކޮޅެއް އިތުރުވެގެން ދިޔަކަން ވެސް މީސް މީޑިއާގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަކުރެވެން ގޮސް މިހިރީ. ހަމަގައިމުވެސް ތިބޭފުޅުން މިކަންކަން އާނީ ހައްލުކުރުމަށްޓަކާ ގިނަ ފިޔަވަޅުތަކެއް އަޅުއްވާނެ ކަންނޭނގެ. ދެން މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސްގެ ޕަބްލިކް ރިލޭޝަންސް ތަންކޮޅެއް ތަފާތު ވެއްޖެ ކަންނޭނގެ މިހާރު ހިނގާ ގޮތް. އެހެންތޯ ވަރަށް ބޮޑަށް ކޮމިއުނިޓީއާ ގުޅިގެން ހިނގާ އަޅުމެންނަށް ވަރަށް ގިނަ އެބަ ފެނޭ މަގުތަކަށް ނުކުމެ އެވެއާނަސް ބޯޑްތަކާ އެއްޗިހި ހިފައިގެން ވެސް އަދި ބައެއް ބޭފުޅުން މިހެން ޓްރެފިކް ސްޓޮޕްތަކުގަ މަޑުކޮށްގެން ވެސް ހަމަ އެބަ މި ޗެކް ކުރުމުގެ ބަދަލުގަ ނަސޭހަތްތެރިވުމާ މިކަންކަން ހުންނާނީ މިހެންނޭ. ހަދިޔާ ދިނުން ވެސް މި ދޭތެރެއިން ހިނގައްޖެ. ރަނގަޅަށް ހުރިހާ ކަމެއް ރަނގަޅަށް ހުރި ބޭފުޅުންނަށް ހަމަ ހަދިޔާ ދިނުމާ މިކަހަލަ ކަންކަން ވެސް އެބަ ފާހަގަކުރޭ. މި ދެން އަޅުގަނޑަށް ހަމަ މިއޮތީ ކަލަ މި ސައިކަލް އެއްޗިހި ވަގަށް ނެގުމުގެ މައްސަލަތަކާ އަނެއް މި އޯވަރޯލްކޮށް ތެފްޓުގެ މައްސަލަތައް. އެހެންނޫންތޯ؟ ދެން މި ކޮބާތޯ ތިބޭފުޅުންގެ އިލްތިމާސަކީ މި ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ކޮންކަހަލަ ސްޓެޕްތަކެއްތޯ މި ނަންގަވަން މި ޖެހެނީ އަސްލު މިކަމަށް؟ އާދެ، އަނެއް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ނަވީދު ދެންނެވި ގޮތަށް މި ވަރަށް ބޮޑަށް ހަމަ ކުށާ ކުށުގެ ވެއްޓަށް އާއްމުން އަހުލުވެރި ކުރުވުމަށްޓަކާ އަޅުމެންގެ ބޮޑަށް ފޯކަސް މި ކެމްޕޭން ތެރޭގަ މިއިނީ. އެގޮތުން އަޅުމެން ހަމަ މި ތިން އޭރިއާއެއްގަ އަޅުމެން ހަމަ މި ހާއްސަ ކޮށްގެން ތިން އޭރިއާއެއްގަ އަޅުމެން ސްކޭމްއާ މި ގުޅޭ އެވެއާނެސް ސެޝަންތައް ކުރިއަށް ދާނެ. އޭގެ ތެރޭގަ ހަމަ ރަސްފަންނު މި ސަލްޓަން ޕާކްގެ މާބަލް އޭރިއާ އަދި ޕްލަސް އާޓިފިޝަލް ބީޗް އޭރިއާގަ. އެތަނުގަ އަޅުމެން ސްޕީކަރު ބަހައްޓައިގެންނާ ހަމަ އަނެއް ވަން ޓު ވަން ހަމަ މީހުންނާ އިންޓަރެކްޓްވެ ދޭންޖެހޭ މެސެޖްތައް ދިނުމާ ލީފްލެޓްސް ބެހުމާ މިކަންކަން ކުރިއަށް ދާނެ. އިނގޭތަ؟ އޭގެ އިތުރުން އަޅުމެން ހަމަ މި ޓްރެފިކް ގަވާއިދަށް މި ހުރުމަތްތެރިކޮށް ހިތުމަށްޓަކާ މި ދޭންޖެހޭ މެސެޖްތައް ދިނުން އަޅުމެންގެ ވިލިނގިލި ފެރީ ޓާމިނަލް ކައިރީގަ އަޅުމެންގެ ޓްރެފިކް ޑިޕާޓްމަންޓުން ކުރިއަށް ގެންދާނެ އެވެއާނެސް ޕްރޮގްރާމްތަކެއް. ދެން ހަމަ އޭގެ އިތުރުން މި ސްޓޭޝަންސް ހެޑް މި ކޮމިއުނިޓީ ތެރޭގަ މި އެ އޭރިއާއެއްގަ މިސާލަކަށް ގަލޮޅު މައްޗަންގޯޅި ސްޓޭޝަން ހެޑު ބައްދަލު ކުރައްވާނެ. ކޮމިއުނިޓީއާ މީޓު ކުރުން އޮންނާނެ. މި މީޓަޕް އިންނާނީ ފޮރެސްޓާގަ. ދެން އަނެއް މާފަންނުގަ މި އިންނަނީ ވެސްޓް ޕާކުގަ. މާފަންނުގެ ސްޓޭޝަން ހެޑު ހަމަ އާއްމު ރައްޔިތުންނާ ބައްދަލުކޮށް އާއްމު ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަކީ ކޮބާތޯ ބަލާ، އަދި އޭގެ އިތުރަށް އާއްމު ރައްޔިތުންނަށް ދެން ދޭންޖެހޭ ހަމަ މެސެޖް ވައްކަމާ ފޭރުމުން ސަލާމަތް އަދި ސްކޭމުން ސަލާމަތްވުމަށް އެ ދޭންޖެހޭ މެސެޖްތައް ދިނުން އިންނާނެ. ދެން ހެންވޭރުގަ އިންނާނެ މި ލަވިސްޓާގަ މި ސްޓޭޝަން ހެޑު މީޓު ކުރުން. އެހެންވީމަ މި އެއްޗިސް އަޅުމެން އަދި ސޯޝަލް މީޑިއާ ކޮށްލާނަން. ދެން ވައްކަމާ ފޭރުމަށް ބަލާކަމުގަ ވަންޏާ އާއްމުން ހަމަ އެންމެ ބޮޑަށް ރައްކާތެރިވާން ޖެހޭ އެއްކަމެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަ ކުރެވިފަ ހުރީ ސައިކަލް ވައްކަން ވަރަށް ގިނަ. މިހާރުވެސް ވަރަށް ގިނަ ކަމަށް އަޅުމެންނަށް ފާހަގަ ކުރެވުނީ. އެހެންވީމަ ސައިކަލު ރަށުން ބޭރަށް އެ ވަޑައިގަންނަވާއިރުގަވެސް ހުރިހާ ބޭފުޅުން ވެސް މި އިތުބާރު ކުރެވޭ ފަރާތަކާ ތަޅުދަނޑި ހަވާލުކޮށްފަ ނޫނިޔާމު ޝަޓަރ ލޮކް ކޮށްފަ ޕްލަސް އަދި މި ވީހާވެސް ކެމެރާއަށް އަރާ ހިސާބެއްގަ ސައިކަލް ޕާކްކޮށްފަ ދުރުމަށް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން. ދެން ހަމަ ގޭތެރޭގަ ވެސް މި އަގުބޮޑެތި މުދާ އެއްޗެހި ބަހައްޓާފަ ދާކަމުގަ ވަނީ ނަމަ ލޯންގް ވާކައަކީ ވެކޭޝަންއަށް ދާކަމުގަ ވަނީ ނަމަ އެ އިތުބާރު ކުރެވޭ ހަމަ ފަރާތަކާ ގޭގެ ތަޅުދަނޑި ހަވާލުކޮށްފަ ދިޔުމަށް ވަރަށް ބޮޑަށް ހަމަ އިލްތިމާސް ކުރަން. ޗެކް ކޮށްލެވޭ ދޭތެރެ ދޭތެރެން ގެޔަށް އައިސް އެއްޗިހި ހަމަތޯ ބަލާ މިކަންކަން ޗެކްކޮށްލުން މީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުމެން ފާހަގަކުރަން. އަދި ދެން ހަމަ މިކަންކަމަށް އާނީ އެހީތެރިކަން ފޯރުކޮށްދޭން އެބަހުރި ވަރަށް ގިނަ ސިސްޓަމްތައް ވެސް އެހެންތޯ، ކެމެރާ ސިސްޓަމްތަކާ ހަމަ ފޯނަށް އެބައާދޭ އިންޓްރޫޑަރ އެލަރޓްސް ނޫނިއްޔާމު، މި ހަމަ ޒޯންތައް ކަނޑައަޅާފަ ދިޔައިމަ އެލާމް އޮން ކުރީމަސް އެބަހުރޭ. ތި ފާހަގަކުރެއްވިހެން ތިބޭފުޅުންނަށް ހަމަ އިލްތިމާސް ކުރެވޭނެ މިހިރަ ކަންކަން އާއްމުން އެބަޖެހޭ ކަންކަމަށް ބޮޑަށް ހޭލުންތެރިވެ ކަންކަން ރަނގަޅު ކުރުމަށް މަސައްކަތް ކުރަން ދެއްތޯ. މި މާދަމާ މި ފެށިގެން މިދާ ހަރަކާތުގަ އަނީ ކޮބާތޯ ތިބޭފުޅުން މިހާރު އާއްމުންގެ ފަރާތުން ތިބޭފުޅުން ބޭނުންފުޅުވާ އެންމެ ބޮޑު އެއްކަމަކީ މި ހަރަކާތުގަ ތިބޭފުޅުންނާ އެކުގަ އަނީ އެއްބާރުލުމެއްގެ ގޮތުން؟ މާދަމާގެ މި ހަރަކާތު ކުރިން ފާހަގަ ކުރެއްވި ގޮތަށް މި ވީހާވެސް ގިނަ ބަޔަކަށް މި މެސެޖު ފޯރުކުރުން އަޅުމެންގެ އަމާޒަކީ. ދެން އަޅުމެން ވަރަށް ބޮޑަށް އާއްމުގެ ފަރާތުން އެދޭ އެދުމެއް އެއީ އަޅުމެން މި ހަރަކާތް މި ކުރިއަށް ގެންދަނީ ހަވީރު 4ކުން 5 ގަޑި ބަޔަށް 0.5 ގަޑިއިރުގެ ހަރަކާތެއްވީމަ، މި އަޅުމެންގެ ނިޝާނާ ފާހަގަކުރެއްވި ގޮތަށް، އަޅުމެންގެ ހޮޓްސްޕޮޓްތަކެއްގަ މި ހުރިހާ މައުލޫމާތުތަކެއް ދޭން ބޭފުޅުން ތިއްބަވާއިރު، ކޮންމެސް ވަގުތުކޮޅެއް މި ދެންނެވި ޑިއުރޭޝަންގެ ތެރެއިން ވަގުތުކޮޅެއް ހުސްކޮށްލާފަ އަޅުމެންނާ ހަމަޔަށް ޖެހިލަދެއްވާށޭ. ދެއްވާ އަޅުމެން މި ފޯރުކޮށްދެއްވާ މެސެޖް އަދި އެތަނަށް ވަޑައި ނުގަންނަވާ ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ފަރާތުން އޭތި ނަކަލް ކޮށްލަދެއްވާށޭ. މި ހާއްސަކޮށް މިހާރު މި ޒަމާނުގަ މި ކުށުގެ ވެށިން ސަލާމަތްވެފަ އޮންނަ ކޮމިއުނިޓީއެއްގެ ކަށަވަރުކަން ހޯދުމުގަ މި ޒަމާނުގަ އެންމެން މި ކިޔަނީ މި އެންމެން ގުޅިގެން ނެގޭ ޒިންމާއެއްގެ ތެރެއިން ކުރެވޭނެ ކަމެކޭ. މީކީ އަޅުމެން ފުލުހުން ހަމައެކަނި އުޅެގެން މި ޒަމާނުގަ ކުރެވޭނެ ކަމެއް ނޫން. ދުނިޔެ ކުރިއަރާފަ ހުރި ގައުމުތަކުގަވެސް މީ ގުޅިގެން އެންމެން ނަގާ ޒިންމާއެއްގެ ތެރެއިން ހާސިލް ކުރެވޭނެ ކަމެއް. އެހެންވީމަ އަޅުމެން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް އެއީ، އަޅުމެން މި އިވެންޓް ކުރިއަށްދާއިރު ވީހާވެސް ގިނަ ބޭފުޅުން އަޅުމެންގެ އެ ހޮޓްސްޕޮޓްތަކަށް ވަޑައިގެން މި މައުލޫމާތުތަކާ، މިކަންކަން ސާފުކުރައްވާ އަދި އެ މެސެޖު އެތަނަށް ވަޑައި ނުގަންނަވާ ބޭފުޅުންނަށް ވެސް ފޯރުކޮށްލަދެއްވުން. ހަމަ އެއާއެކު އެކީގަ އަޅުގަނޑު މި ކެމްޕޭން ހަމަ ފުދޭވަރަކަށް ކުލަ ގަދަ ގޮތެއްގަ އަޅުގަނޑުގެ ސޯޝަލް މީޑިއާ ޗެނަލްތަކުން ވެސް މި ޝެއާ ކުރަމުންދާއިރު، އެފަދަ ޕޯސްޓެއް ފެނިވަޑައިގެންނެވި ނަމަ، އެބޭފުޅަކު ހަމަ އެ ޕޯސްޓް ވެސް ޝެއާ ކޮށްލަދެއްވާ މި މެސެޖު ވީހާވެސް ގިނަ ބަޔަކަށް ފޯރުކޮށްދެއްވުން އަޅުމެންނަށް އެހީތެރިވެދެއްވާށޭ. އަދި އަނެއް އަޅުން ފާހަގަކޮށްލަން ހަމަ އެޑުކޮށްލަން މި ސްކޫލް ބަންދާ ދިމާކޮށް އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކޮށްފަ ހުރި މި ސްކޭމްތަކުގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަކުރެވިފަ މި ޑޮލަރު މާރުކުރަން. ޑޮލަރު މާރުކުރަން ރާއްޖޭން ބޭރަށް ދާން މި ހަމަ ގޮތްނޭނގޭ އެކި ފަރާތްތަކަށް އެބަ ޑޮލަރު މާރުކުރަން އެބަ އެދޭ. އެދޭ އިރުގަ މި ފުރަން ވާއިރުގަސް ޑޮލަރުކޮޅު ނުލިބިގެން އެ ވަރަށް ބޮޑު ގެއްލުމެއް އެބަ ލިބޭ އާއްމު ފަރާތްތަކަށް. އެހެންވީމަ މިކަމަށް ސަމާލުވުމަށް އަޅުމެން ވަރަށް ބޮޑަށް ހަމަ އިލްތިމާސް ކުރަން. ގޮތްނޭނގޭ ފަރާތްތަކަށް މި ޑޮލަރު މި މާރުކުރުމުގެ ވިޔަފާރި މުއާމަލާތް ނުކުރުމަށް ހަމަ އިލްތިމާސް ކުރަން އިނގޭތޯ. އެހެންމަ ނިންމާލުމުގެ ކުރިން ހަމަ ދެބޭފުޅުންވެސް ހަމަ އެއްޗެއް ދަންނަވާލަން އަޅުގަނޑު ހަމަ ފުރުސަތެއް އަރުވާނަން އިނގޭތޯ. އެގޮތުން ނަވީދް ފައްޓަވާ. ދެން އަޅުގަނޑު ބޮޑަށް ހަމަ މި ނިންމާލުމުގެ ގޮތުން ފާހަގަކޮށްލާނީ ސްކޭމް ޓްރެންޑު މި ޗުއްޓީއާ ގުޅިގެން، އަޅުމެންނަށް ފާހަގަ ކުރެވޭ މިދެންނެވި ސްކޫލް ބަންދު މިވަނީ ބަންދުވެފަ ސްކޫލް ދެން ފެށޭއިރު، ސްކޫލް ކުދިންގެ މި ސާމާނު ދަބަސް ފެންފުޅި މި ސާމާނުތައް ހަމަ އޮންލައިން ފިހާރަތައް ގިނަ އެބަވޭ އެ ދުވަސްވަރަށް. އަޅުމެން ސްކޭމަރުންގެ ފިހާރަތައް އާދަޔާ ހިލާފް ހެޔޮ އަގެއްގަ މީއްޗެއް އެބަ ހުރޭ. ދެން އަޅުމެންނަށް ފާހަގަ ކުރެވޭ ކަމެއް އެއީ އާއްމުކޮށް މިހެން ހުންނަ ސާމާނުތަކަކީ 200 300 ރުފިޔާ ވިއްކަން ހުންނަ ސާމާނު. ހަގީގަތުގަ އޭގެ މުދަލެއް ބައްލަވައިގަންނަ ބޭފުޅާ އެ މުދާ ނުލިބުނީމަ 200 300 ރުފިޔާއަކީ މާ ބޮޑު އެއްޗެއް ނޫން ކަމަށް ދެކިލައްވާ ބޭފުޅުން އެކަންކަން އަޅުމެންނަށް ރިޕޯޓެއް ނުކުރައްވާ. ހަގީގަތަކީ މި 80 ރުފިޔާ ގެއްލުން ވި ކަމުގަ ވެސް ސްކޭމް ކޮށްގެން އަތުވި ކަމުގަ ވެސް އަޅުމެން އެދޭ އެދުމެއް އެއީ އަޅުމެން ރިޕޯޓް ކޮށްދެއްވާށޭ. އެއްކަލަ ސްކޭމަރު ދެވަނަ މީހާ ސްކޭމް ކޮށްގެން ހޯދާނީކީ 80 ރުފިޔާއެއް ނޫނޭ. އެ އެކައުންޓެއް އޭނަ ބޭނުން ކުރާނީ. މި އަޅުމެންނަށް އަދި ރުފިޔާ އަނބުރާ ހޯދުން ތިބޭފުޅުންނަށް މުހިއްމު ނުވިނަމަވެސް އަޅުމެން އެ މައްސަލަ ރިޕޯޓް ކޮށްދެއްވާށޭ. ދެން އަޅުގަނޑު ހަމަ މި ފުރުސަތު ފާހަގަކުރަން، އަޅުމެން މިއަހަރު ސްކޭމަށް ހާއްސަ ސެންޓަރެއް ހެދިގެން މި މަސައްކަތް ކުރިއަށް ދާއިރު، އަޅުމެންނަށް ފާހަގަކުރެވޭ ކުރީގަ 2021ން 2026އަށް ފުލުހުންނަށް ހުށަހަޅަމުން ދިޔަ ސްކޭމް މައްސަލަތައް ދިޔައީ އަހަރަކުން އަހަރަށް ދަށަށް. އެކަމަކު އެއާ ހިލާފަށް އަޅުމެންނަށް ފާހަގަކުރެވޭ މިހާރު އަޅުމެން މި ސެންޓަރުގެ ނިޒާމުގެ ތެރެއިން މި މަސައްކަތް ކާމިޔާބު ކަމާއެކީގަ ކުރިއަށް ދާ މަސައްކަތެއް ގޮތުގަ އާއްމުންނަށް އެ އިތުބާރު ލިބިފައި އަޅުމެންނަށް ފާހަގަކުރޭ މިހާރު 2021ގަ ހިނގާފަ ހުންނަ ސްކޭމް މައްސަލަތައް އޭރު ރިޕޯޓް ނުކުރައްވާ މައްސަލަތައް އެބަ ރިޕޯޓް ކުރައްވާ މިހާރު. އެހެންވީމަ އަޅުމެންގެ މިހާރުގެ މި ނިޒާމުގެ ތެރެއިން ސްކޭމަށް ހާއްސަ ފިޔަވަޅުތަކެއް އެޅަމުންނޭ ދަނީ. އެހެންވީމަ ސްކޭމަކާ ކުރިމަތި ތިން ބޭފުޅަކު ޝިކާރައަކަށް ވެއްޖެ ހާލަތުގަ އަޅުމެންނާ ހަމަ ރިޕޯޓް ކޮށްލަ ދެއްވާށޭ. ހަމަ އެއާއެކު އެކީގަ އަޅުން ފާހަގަކޮށްލަން، މި ދާދި އިހަކަށް ދުވަހު ފުލުހުންގެ ޕޮލިސް އެޕްލިކޭޝަނަށް މިގެނައުނު ބަދަލާއެކީގަ އެ ރިޕޯޓް ކޮށްލައްވަން ބޭނުންފުޅު ވެލައްވާ ބޭފުޅުންނަށް ވަރަށް ފަސޭހަ އިންތިޒާމްތަކެއް އެޕް ތެރެއިން ހަމަޖެހިގެން ގޮއްސަ މިއޮތީ. ދެން ހަމަ އަޅުމެން މި ޕްރޮގްރާމުގަ ކަވަރ ނުކޮށްލެވޭ އެއްބައެއް ކަންނޭނގެ މި ދެން މި އަޅުމެންގެ މި މަގުމަތީ ހަރަކާތުގަ އަޅުމެންގެ މިހިރަ އާ އެޕްލިކޭޝަން ފީޗާސްތަކާ އެއްޗިސް އަޅުމެން ކިޔާ ދެމުން ގެންދާނެ. ދެން އަޅުގަނޑު ހަމަ މި މާލެ އޭރިއާގަ އަޅުމެން ހަމަ ބޮޑަށް ސަމާލުކަން ދޭން އަޅުގަނޑު އިލްތިމާސް ކުރަނީ ހަމަ ވައްކަމާ ފޭރުމާ މި މައްސަލައެއް ހުށައެޅިއްޖެ ނަމަ، ހަމަ ވީ އެންމެ އަވަހަކަށް އަޅުމެންގެ 911އަށް ގުޅާފަ އެ މައްސަލަޔާ ބެހޭ ހަމަ ރިޕޯޓު ކުރަން ހަމަ މި އަޅުން ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން. އަދި އޭގެ އިތުރުން ހަމަ ކައިރި ސްޓޭޝަނެއް މާފަންނު ޕޮލިސް، ގަލޮޅު ޕޮލިސް، ހެންވޭރު ޕޮލިސްއަށް ދުރުވެ ދެއްވާ ހަމަ އެ މައްސަލައެއް ހުށައަޅައިގެން ވީ އެންމެ އަވަހަކަށް ރިޕޯޓު ކޮށްދެއްވާ އެ މައްސަލައިގެން ކުރިއަށް ގެންދިޔުމަށް އަޅުން ހަމަ ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން. ދެން މި އިވެންޓާ ގުޅިގެން ހަމަ ހުރިހާ ރައްޔިތުންގެ ފަރާތުން އަޅުމެން އެއްބާރުލުން ބޭނުންވާ ކަމަށް ހަމަ ކަނބަޑޫމެން އޭރިއާގަ، ސްޓޭޝަން އޭރިއާގަ ކޮމިއުނިޓީ ބޭފުޅުންނަށް ހަމަ ފުރުސަތު އެބައޮތޭ ޑިޕާޓްމަންޓް ހެޑާ އައިސް ބައްދަލުކޮށް، އެ ތިބޭފުޅުންގެ ކޮންސާންތައް ރެއިޒްކޮށް، އެކަންކަމަށް ހައްލު ހޯދަން މަސައްކަތް ކުރަން. އިނގޭތަ؟ އާދެ، ހަމަ ޝައްކެއް ވެސް ނެތް ކުރިއަށްވުރެ މިހާރު ވަރަށް ބޮޑަށް ވެސް ގާތް އެހެންނޫންތޯ މިކަންކަން އެއްގޮތް. އަދި ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުންގެ އާ ޕޮލިސް އެޕާ އެކުގަ ހަމަ ތިބޭފުޅުންނަށް އަނެއް އާއްމުންނަށް ބައެއް ކަންކަން ރިޕޯޓް ކުރުމާ މިކަންކަން ބެލުމުގެ އަނެއް މަގުފަހިކަން ވެސް ވަރަށް ބޮޑަށް މިއޮތީ ހުޅުވާލެވިފަ. ހަމަ އުއްމީދަކީ ހަމަ ތިބޭފުޅުންގެ މާދަމާގެ މި އިވެންޓުގަ ހަމަ އާއްމުންގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ތިބޭފުޅުންނަށް ލިބިގެން ދާނެކަން ދިޔުން އިނގޭތޯ އަޅުމެންގެ އުއްމީދަކީ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ދެބޭފުޅުންނަށް ހަމަ ވަޑައިގެން ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކައި އިނގޭތޯ. Thank you.